구독과 좋아요 부탁드려요. 요즘 아침마다 기침이 나고 가래가 끈적하게 올라오시나요? 며칠이 아니라 몇 주, 몇 달째 계속 그렇다면 그건 단순한 감기가 아닙니다. 아침 기침은 몸이 스스로 보내는 위험 신호입니다. 폐가 답답하다. 제발 좀 쉬게 해달라는 신호죠. 화면을 2번 터치해 주세요. 특히 50대 이후 흡연을 하시거나 택시, 버스, 화물차처럼 매연 많은 환경에서 일하신다면 그 기침은 만성기관지염 혹은 만성폐쇄성폐질환 COPD의 초기 증상일 수 있습니다. 이 병은 초기에 잡지 않으면 점점 숨이 차고 밤에도 기침이 멈추지 않게 됩니다. 문제는 대부분의 분들이 감기겠지 하고 몇 달을 그냥 넘긴다는 거예요. 이런 증상 하나라도 있으면 반드시 주의하셔야 합니다. 첫째, 기침이 3주 이상 계속된다. 둘째, 가래색이 누렇거나 초록빛이다. 셋째, 조금만 걸어도 숨이 차다. 넷째, 가슴이 답답하거나 숨 쉴 때 쌕쌕거린다. 이건 단순 피로나 노화 때문이 아닙니다. 이미 기관지와 폐에 염증이 쌓이고 있다는 뜻입니다. 그럼 어떻게 해야 할까요? 첫째, 흡연은 즉시 중단. 담배는 폐를 망가뜨리는 가장 확실한 방법입니다. 둘째, 에어컨 필터와 차량 환기 자주 하기. 운전 많이 하시는 분들, 차 안 공기가 더 나쁩니다. 셋째, 매일 아침 미지근한 물 한 컵. 기관지를 부드럽게 해줍니다. 넷째, 가벼운 심호흡 운동. 깊게 들이마시고 천천히 내쉬는 것만으로도 폐활량이 좋아집니다. 기침이 한 달 넘게 간다면 반드시 병원에서 폐 기능 검사 받아보세요. 조기 발견이 곧 치료입니다. 아침 기침은 절대 그냥 넘기면 안 됩니다. 오늘부터 폐에게도 휴식을 주세요.